హాయ్ హలో నమస్కారం. వెల్కమ్ టు విలేజ్ క్రేజీ షో. ఆయుర్వేద అండ్ బ్యూటీ టిప్స్లో భాగంగా జలుబు అనే సమస్య కోసం మనం తెలుసుకుందాం. వర్షాకాలంలో తరచుగా జలుబు నుండి ఇబ్బంది పడేవారికి ఈ వీడియో బాగా ఉపయోగపడుతుందండి. ముందుగా మొదటిది, ఒక అరకప్పు వేడి పాలలో అర చెంచా పసుపు పొడిని కలిపి నిద్రపోయే సమయంలో తీసుకోవాలి. ఇలా తీసుకోవడం వల్ల జలుబు పరిశ్రమ తగ్గిపోతుంది. అలాగే రెండవది, మిరియాల పొడి పెరుగు కలిపి మధ్యాహ్నం పూట తింటూ ఉంటే జలుబు తగ్గుతుంది. మూడవది, తులసి ఆకుల రసంను తేనెలో కలిపి ఉదయం సాయంత్రం తీసుకున్నట్టయితే జలుబు దగ్గు సమస్యలు పూర్తిగా తగ్గిపోతాయి. నాలుగవది, జీలకర్రను వేయించి ఒక చిన్న గుడ్డలో మూట కట్టి వాసన చూస్తూ ఉంటే ముక్కుకు సంబంధించి శ్వాసకు సంబంధించినటువంటి ఇబ్బంది తగ్గిపోతుంది. అలాగే ఒక గ్లాసులో అనాస పండు రసము, దానిలో ఉప్పు మిరియాల పొడి కలిపి సేవిస్తూ ఉంటే సాధారణంగా వర్షంలో తడిసినటువంటి జలుబు తగ్గిపోతాయి. ప్లీజ్ కామెంట్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.